magic shop. It's like some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Yeah. Very cool. Well, and another. 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있지만 Please invite us out. 야 이건 거의 뭐 이건 쉬웠어. 야 이건 거의 뭐 이건 쉬웠어. 질문을 모르겠어요. 동해에 대해서 어떻게 생각하냐는 말이 뭔지 아직 잘 모르는 것 같아요. 세영 씨. 좋은 취지니까. 네, 취지도 좋았고 이번 계기로 또 이제 아미 여러분들 뭔가의 모습을 또 보여드리고 조용히. 오른쪽 것도 진영 같아. 블레시다. 배달 음식. 죄송합니다. 석이 형을 위해서 딱 끊어준 거구나. 생각할 시간 주라고. 걸었네. 치킨이죠. 아, 프라이드 배달을. 자, 슈가. 여기구나. 자 여기가 들어와. 이렇게. 여기서 허병이 여기고 여기 붙으면 이렇게 해서 내 안에 태그를 넣는 거네. 코.